นี่ติมยังมา yes จะนอนบ้างไหมโอเคเออกูยังมิงลาบ้างมิงลาบ้างมิงลาบ้างอันนี้โอเคอะกูว่าโอเคอะกูเนี่ยบอกเนาะจะนอนรู้กันกูว่าเล่าอะกูจะนอนว่ารอคุณลูกอยู่ก้าวเส้นเนี่ยไปสุนียาเนาะก้าวเส้นเนี่ยไปสุนีเมื่อสุดแรกจะรออ่ะเช่นลีเจ็บบ่อ่ะเช่นลีเจ็บจะรู้สุนียากูแน่เลยเนาะเอออ่ะเช่นลีเจ็บเลยจะรู้สุนีเจเนี่ยนับแต่ที่เช้าก้าวเนาะที่ลุดโดเรมากูลุดโดเรมาที่อาศัยตาบ่เนาะอาศัยตาเผื่อถ้าจะนอนรู้ป่าลาเลยเออลุดโดเรมาบ่เนาะที่อันนั้นดีแล้วถ้ามาลุดโดเรมาอาศัยตาป่าลาละก็ตัวเมนายลุป่าลาละอะไรอาศัยตาโอ้งั้นดูเฟซบุ๊กเชื่อกันอุ้ยจังนั่นแหละไหนกันตอนนี้บุ๊กเฟซบุ๊กเชื่อกันอุ้ยจังจันทร์มีนี่เราบ่บุ๊กเอเนดีลุดโดเทมาชีดงก์ก็เอเสยตาจังก์จันทร์มีนี่ละจันทร์เขาเนี่ยจะดีดอจันทร์รู้ว่าอะไรมีสุนีละอะไรอะกูเนี่ยจันทร์เนี่ยไลฟ์ก็ดีลูกพี่นี่ได้อะค่ะมาอะกูลุยากูอะกูพี่มาละจันทร์รู้ตีจีเนี่ยเขาอะกูเนี่ยสุนีมาละไลฟ์ก็พูดไปได้อะค่ะมาจันทร์รู้ลุยได้ยากูจะโชว์เกสารีก้าอืมอะดูจะโชว์เกสารีอะมีพี่ๆว่าติบุตรเว้ยอ่ะไม่เอาชุกิดาไม่อ่ะไอ้ชื่อเออจนเอาตีจินน่ะพี่ๆว่าว่าสรว่าแท้ซะโลชิงไอ้หลุดออกเลยมา25 25ไงน้องกูตาอีเวเจนเนี่ยหลุดออกเลยมาปี้ถ่ายเกเรสรเกษาโหเราก็บอกจินน่ะดีอ่ะอะเปรีบงเชกันอุบลียาวินถ่ายนี่ล่ะยูก็เว้ยสรว่าเลยเปรีบงเชกันอุบลียาโตอ่ะจนตีดาโหတော့อกูก็တော့เฟซีบุเฉกันอุบลีลูกอกูก็တော့ပြောได้ป่ะเนาะเออถ้ากูก็တော့ဖွဲ့စည်းဖို့အခြေခံဥပဒေလို့ကိုကပြောတယ်ဗောနော်ဒါပေမဲ့ကျွန်တော်ပြောပြချင်တာတကွာသူတို့လွတ်တော်လဲမှာဒီအစိမ့်သားဝင်ထိုင်နေတယ်ဆိုတဲ့အရာတွေအားလုံးကရည်ရွယ်ချက်ကဘာလဲသူတို့ရဲ့ရည်ရွယ်ချက်ကဘာလဲအဓိကရည်ရွယ်ချက်ကတော့တက်မတော်သားတွေဟာတက်မတော်မှာရှိတဲ့ခေါင်းဆောင်တွေဟာနိုင်ငံရေးကိုစေတမ်းမပြတ်လုပ်လာနော်နိုင်ငံဗမာပြည်မှာရှိတဲ့နိုင်ငံရေးပြိုးစဲက1962ခုနှစ်တည်းကပြတ်သွားတယ်အဲအခုကျွန်တော်ပြောပြမယ်တက်မတော်ကနိုင်ငံရေးလုပ်လဲဆိုတဲ့ခါမှာတက်မတော်နဲ့နိုင်ငံရေးနဲ့ဆိုင်တယ်လားนายไงเนี่ยสายน่ะนายไงสุดละบาเลยนายไงสุดละบาเลยกูว่ามีเลยจะน้องมีอะไรดีตำรวจเนี่ยนายไงเนี่ยสายน่ะนายไงสุดละก็ปีดูเย็บไปปีดูเย็บดีนายไงเย็บไปจะน้องจะจำไหมนายไงเย็บดีปีดูเย็บไปปีดูเย็บดีนายไงเย็บไปอ่ะต่อคุยชาลุมยาวกูจะน้องกูสุนีอะไรငါစင်းနဲ့ငါရခိုင်တော့ကိစ္စနဲ့ပတ်သက်ပြီးမှကျွန်တော်တို့ကစဉ်းနေတာပြည်သူအရေးကိုနိုင်ငံရေးသမားတွေမရှိခင်ကတည်းကလုပ်လာတာမင်းတို့ပြောတော့နေစစ်အစိုးရကလုပ်လာတာသူတို့ကနိုင်ငံရေးလုပ်လာတာမဟုတ်ဘူးလားမဟုတ်ဘူးစစ်အစိုးရနဲ့နိုင်ငံရေးနဲ့ဘာဆိုင်လို့လဲကျွန်တော်ပြောကြတယ်အေးအဲ့ဒါကြောင့်ပြောတာလေအဲ့ဒါဆိုလို့ရှိရင်မင်းတို့ကျွန်တော်တို့စာထဲမှာတမိုင်းထဲမှာအခုတမိုင်းတင်ခဲ့မှာပါတမိုင်းတင်ခဲ့မှာပါနော်အဲ့တော့တမိုင်းထဲမှာကျွန်တော်တို့တမိုင်းထဲမှာကျွန်တော်တို့တင်ခဲ့ရတဲ့အရာအဲ့တော့ခဏလေးပေါ့နော်တမိုင်းထဲမှာတင်ခဲ့ရတာတော့ဒါဥနေဝင်အိမ်ဆောင်အစိုးရပဲအိမ်ဆောင်အစိုးရဆိုတာဟုတ်ပြီဘာဖြစ်မလဲပိုင်ရှင်ပြန်လာလို့ရှင်ပြန်ပေးရမယ်ဒါပဲမှန်တယ်လीပိုင်ရှင်ရပါလေနိုင်ငံတကာနိုင်ငံမှာပိုင်ရှင်အစ်စ်ကဘာလုပ်လဲအေးပိုင်ရှင်တော့ Okay နိုင်ငံတကာနိုင်ငံမှာအဲ့ဒီနိုင်ငံကိုပိုင်နဲ့ပိုင်ရှင်အစ်စ်ကဘာလုပ်လဲဒီအကြမ်းမ်းစစ်ကောင်စီလား NLD လားကြန့်ခိုင်ရေးလား NLD လည်းမဟုတ်ဘူးအကြမ်းမ်းပြစ်ကောင်စီလည်းမဟုတ်ဘူးအဲ့ဒါဆိုဘာလုပ်လဲပိုင်ရှင်ကတော့ပြည်သူပဲ Yes တို့ပြင်မဲ့ပြည်သူဆိုတဲ့နေရာမှာတိုင်းပြည်မှာဖြစ်တဲ့ခေါင်းဆောင်ဆိုတာရှိတယ်ဖြစ်တဲ့ခေါင်းဆောင်ဆိုတာရှိတယ်အဲ့ဒီဖြစ်တဲ့ခေါင်းဆောင်ဆိုတဲ့အခါမှာအခုကျွန်တော်အာမဟုတ်ဘူးခဏလေးအခုကျွန်တော်စကားပြောတဲ့အခါမှာအခုပြောပြမယ်အဲဟုတ်ပြီလွယ်မားမှုတွေအခုလွယ်ချော်မှုတွေအများကြီးနေပြီနော်ကျွန်တော်အခုနဲ့စကားပြောပြီးတော့မှဆွေးနွေးကြတာက၄ချက်အဲ့ဒီ၄ချက်မှာတစ်ချက်ကိုအခုလွတ်တော်တိုင်းမှာကျွန်တော်တို့နားလည်ထားတဲ့အစိတ်သားနဲ့ပတ်သက်ပြီးပြန်သွားမယ်အဲ့တော့နားလည်ထားတာကလွတ်တော်တိုင်းမှာဒီအစိတ်သားကိုထည့်ထားတာဒီအဲ့ NLD သူတို့ရဲ့ရွေချက်အတိုင်းသူတို့ရဲ့ရွေချက်ကပါလဲဆိုလို့ရှိရင်အစိတ်သားဖွဲ့စည်းပုံအခြေခံဥပဒေရဝင်ထိုင်နေတာအဲဝင်ထိုင်မဲ့ဖြစ်ဘာပဲဖြစ်ဖြစ်ကျွန်တော်ပြုမိနေလေးပြောပြမယ်ကျွန်တော်တို့နားလည်ထားတာတခုရှိတယ်သူတို့အဲဟုတ်ပြီတော့ NLD ရဲ့အဓိကရွေချက်တွေထဲမှာဒါအမျိုးသားယဉ်ကျေးစစ်ရေးဆိုတာပါတယ်ဒီစစ်တပ်ကိုလည်းအမျိုးသားယဉ်ကျေးစစ်ရေးနဲ့ပတ်သက်ပြီးတော့မှတောင်းလျှောက်ဆွဲခေါ်သွားဖို့အတွက်ကိုသူတို့ကရည်ရွယ်ချက်ထားတယ်။အဲ့ဒါကြောင့်မလို့ပြီးတော့အဲ့လိုဆွဲခေါ်တဲ့အချက်ချက်ပြားကိုကူပြမင်းတွေမင်းတို့မရဘူးလက်ပြမင်းမယ်လေ။ဆွဲခေါ်တက်မလို့ဘူးအမျိုးသားရင်ကြားစေးကြီးပဲဆွဲခေါ်တဲ့အချက်တစ်ချက်ကိုပြ
สักคนเลยเฉดเฉาปยาสโลชีตัวลุดตัวเดิมมาเนียลีปีท่าเรากูว่าเป็นท่าโตนี่บิลีอะไรอันนี้เรียบปีละล่ะอันนี้เรียบปีละล่ะอะไรฮะถ้าตัวลูกอันนี้เดิมมาเนียปีเดียปีลูกชิ้นไม่สู้เบียดตัวมันไล่บิลละฉันเอาแบบนี้ไหมไม่สู้เบียดตัวขมยาลูกที่อาจารย์มาสิกองสีเนี่ยปัตตาเดลูกาปีน้ามันไล่บิลละอันนี้ผมก็เอาแบบมีพี่ว่าคุณน่ะมีได้ไหมมีไหมอันนี้เรียบปีละล่ะเพื่อนที่ผมเชื่อว่าอุ้ยเรียบวันไทยน่ะล่ะเออเพื่อนที่ผมเชื่อว่าอุบลีเรียบแบบวันไทยได้บาเบพี่พี่ทำไมไม่ตรุ่ยดีไม่มาไหนมุลีไม่มาไหนเป็นเนี่ยตรุ่ยวันไทยน่ะลีแต่ผมไม่เล่นเรื่องมาสโลชินฉันรู้น่าเล่นขนาดนั้นเพื่อนที่ผมเชื่อว่าอุบลีเรียบวันไทยน่ะเพื่อนที่ผมเชื่อว่าอุบลีสวยลงมาอันนี้เรียบขอเลยเพื่อนที่ผมเชื่อว่าอุบลีรู้ฉันรู้ว่าเพื่อนที่ผมเชื่อว่าอุบลีดีปีดูลูรุ่ยเท่ากับมูเนสวยแล้วเบดูรีเท่ากับมูเนสวยแล้วเวลีบอกเจ้ากูบริเย่คนนี้โอ้เท่ากับมูกาแล้วสูงนักการเปียในการเดี๋ยวมาพี่เสียเนี่ยจะกันน้องเท่ากันอะไรโน้อะไรอะไรสูงเลยเช่นอุลิโออุลิโออ่ากูอ่ะไม่อะไรหรอกกูเปียต้องตัดไหลบ่เนาะไอ้เราปีดูลูรุ่ยกาปีจันวาโรโอ้ด่ากูอ่ะจันวาจันวาแต่อติยาขนาดเลยอติยาจันวารู้แท้อเมียจีสีมาเว้ยเนาะอติยาอเมียจีสีมาเว้ยไอ้เราไอ้ที่เนี่ยเท่าเนี่ยเชื่อเพื่อที่บอกเจ้าอุบลีดีปีดูลูรุ่ยเป็นลาวที่เท่าแค่ไหนมาเท่าแค่มูสุราถ้าอากูตั้งมั่นใจเสียจะน้องอากูมาเบียร์เราไปพิสูจน์อากูจะน้องแท้จริงเหรอเนาะเอาไปไอ้รอจะน้องรู้นานเลยละกันรอที่ใส่ตาดีชุดตัวเรามาเวียนไทยเนี่ยใส่ตาดีอันยูตายินจ้าสีตัวกูอันมีอะไรนานเลยบุตรเนาะไอ้ที่ตัวกูไปจะน้องรู้ไอ้ที่อันนั้นที่อันนี้เนี่ยอารมณ์อยู่ปงตัวนี้เนี่ยไปถ้าจะน้องรู้ตัวนี้อ่ะปีเดียวเว้ยจะน้องรู้นานเลยนั่นมันเนี่ยบอกขนาดเลยกูอากูเองถ้าจะน้องไอ้ตัวมาจะรู้คุยซื้อไหมอะกูเลยอะกูจะรู้จะจำไหมฉันรู้จะจำไหมซาลุยเนี่ยมันรวยอุศราถ้ากูว่าตากูตรงเด้อเขาไปละฉันรู้ว่าแต่นั่นที่อาจารย์แม่สิกองสีอ่ะที่อาจารย์แม่สิกองสีอ่ะที่อาจารย์แม่สิกองสีอ่ะกูจะรู้ไหมตู้บลูอาณาซาติงเนี่ยอะไรดีกว่าอาณาตีน่ะมูอาณาตีนี่พอดีผมเชื่อว่าใช่เลยดีกว่าอาณาตีน่ะตัวอาณาเทนเนสุเรขามาเนี่ยมาไหนเนี่ยมาดีอาจารย์แม่สิกองสีกาอาณาเทนไปเงินของสิละไอ้ที่ตัวอาณาเทนเนสุเรมาเลือดหักกาดีใจนั่นแหละการนี้เนี่ยใจมันละปีดูดูดูกูเตยเงินจังจ้าละมุกเพื่อนที่บอกเชื่อกันอุบลีได้เล่าไม่สรุปเช่นที่อาณาเต็มไม่สรุปเจ้าเดียร์ลุตโดเรมาสุนีลีแม้กี่สามจริงนะบุษลุเช่นลุตโดเรมาเตียงเวสุนีลีเว้ยลุตโดขอเรมาขอบุษราจโนโนขนาดนี้ขนาดเลยจันนรู้ลุงเอรีอโกโลว่าตีท่าเลยอยากตะคู่จันนรู้ตะคายเลยที่มาตะคายไปมันเนาะอาจารย์แม่สิกองสิตูอาณาตีเนี่ยขามาเนาะปีดูรู้เลยตูอตีมาอตีมาไปวูเนาะตูแล้วว่าปีดูรู้กูเตียงเวมาชาบยาเบเนี่ยหน้าตะกองเฉยมาปีดูรู้เอ็นเนี่ยเฉยมาเนาะเราส่งอันเดดีกันเนี่ยปีดอมาตูดีแล้วว่ากูลุดออกมาขอผู้สูงในท่าว่าโอ้น้อยดีน้อยดีมาอันนั้นดีลุดออกลงนี่เลยเช่นเดียวมาดีอย่างเดียวสุ่ยนี่ลุยอะไรตายมีนุยอะไรดีก็ตายมีไม่เปียสีบูดเทียมาขมยาลูขมยาลูดีอาจารย์มาสิกองสีอ่ะลูกเลยจะนอบเยอะเช่นเนี่ยจะนอบเยอะไหมกูอ่ะไม่อาจารย์มาสิกองสีเยี่ยจีเดล่ะปีดูลุดูเยี่ยจีเดล่ะอาจารย์มาสิกองสีเดล่ะสีเดล่ะเดี๋ยวมาที่มาฮะสีเดียวบอกขมยาเนี่ยสีกันนี่ล่ะเราไม่ได้ตู้ดีปีดูลุดูกูอากูอากูว่าบาลเลยสโลชีอากูว่าจันโอสกาวไล่เท่านี่ละจันโอรูปโยนี่เนี่ยยาวอากูพยายามพีนันบูจันโอเปียบยามเองอาจารย์ไม่สิกองสีดีอันนั้นดีกว่าจันโอเปียบเราขนาดไหนขนาดขนาดนี้ขนาดนี้น่าทำไปเลยไอ้หรอเนาะจันโอไม่จันโอไม่เนี่ยยาที่ขมยาพียามเลยขมยาตีเดซูขมยาตัดเดซูขมยาตีนี่เนี่ยตัดเดซูเขาบีละเอออาจารย์มาสิกองสีไอ้เรากูเอาไม่ตีจะขาดเรื่องมาทำลายเนาะไอ้เราอันนี้ดีกว่าตู้เมฆูเรียบทับเอาไหนจะตู้ว่าตู้ลุดดอดลงแบบทับเอาไอ้ที่อาศัยมาปีเรียอย่างอารมณ์ลุดดอดมาขมารุ่งพิชินเลยทำไมตายมีเบสีตัวเราเอากูขมารุ่งอาจารย์ไปสาวเอาสีลงเนี่ยกูตันนี่จบีตันนี่จบีกูเอาไหม
ขมยาวเทปเยอะไหมแต่เนี่ยจบีอาจารย์แม่สิกองสิเอาชงไหนนั่นล่ะเอ้เบเนียนี่เอาชงไหนนั่นเลยจ้ะเบเนียนี่เอาชงไหนเนี่ยเลยก็ชิมบีเนี่ยอาจารย์แม่สิกองสิเอาชงไหนนั่นล่ะยังก็ไม่เอาชงได้เลยยังก็ไม่เอาชงได้อะกูประสานตัวมึงล่ะประสานตัวมึงล่ะประสานจะนอนเปลี่ยนไหมจะนอนเปลี่ยนไหมอาจารย์แม่สิกองสิเอาชงลูกยาเลยไม่ยาบูสูเลยเช่นนี้ก็จะนอนเปลี่ยนไหมเนาะอาจารย์แม่สิกองสิเนาะอาจารย์แม่สิกองสิขมยาวมาตาขมยาวบลูเว่เปียวเปียวจะนอนรู้กันจะนอนรู้ว่าตบหัวจะจ้าไปจะนอนรู้สิ่งนี้ไหมอ่ะคุณยังมังวิจารมุตตะลาดละแกยังมังวิจารมุตตะลาดละกบ้าอีมาบาปีนี่สวยยังมังวิที่อาจารย์แม่สิกองสิสามีอาราตินีเราว่ายังมังวิที่เราว่าเปียวจ้าเลยมันเลยมาเนี่ยกูเอาไหมขมยาเลยนี่เนี่ยลูจีเตียงขี้บีรมาขมยาเลยยานี่เนี่ยขมยากูขมยาเลยเนี่ยขมยาใส่กูขมยาเลยเนี่ยขมยาออร์บาใส่กูขมยาเลยนี่เนี่ยแกเอาดูเวอูดอนลันยี่มาลูซาตะเคระลูซาตะเคระเบอเฟซี่อะลูซาตะเคระเลยแกกูโทษทับพี่เสียมลูกกูเอาไหมเวอูดอนลันมาลูซาตะเคระเบอเฟซี่อะตะเคระเนาะเนาะจะนอนเปรียบไหมหน่วยอุดรนายมาหน่วยอุดรนายมาลูซาตัดอะเบอพวยซีอะซาตัดเลยแล้วเนาะบ้ามามาบ้าเนี่ยปีดูลูดูก็ลูซาตัดอะแม่เนี่ยตัวตัดขังกูไปดูซาตัดอะเลยขมยาพี่ลิแม่เนี่ยตัวตัดขังกูไปดูตัดอะเลยปีแก่เลยส่วนเนาะบ้าเจ้าตัดอะเลยเปล่าเนาะบ้าเจ้าไม่ตัวตัวปีดูลูดิสานาพี่บ้านกูชี้ไม่ตัดเก็บบ้าอู่เลยเท่าเลยไอ้หม้อหลุดบ้าบ้าอู่เลยแบบทุกโลกขมยาจะนอนเปรียบไหมแล้วน่ะมาป่าเนี่ยปีดูลูดูก็ตุ้มย่านายแกมาขมย่าปีดูลูดูก็สาบีตาบีโซโลชินอะไรอาจารย์แม่พ่อซีเทียร์เนาะแม่ย่าตัดตัวขังกูขมย่ารู้เบ้พ่อซีตัดตาเลยขมย่าเปียวเปียวเลยแม่ย่าตัดตาขังกูเบ้พ่อซีตัดตาเลยขมย่าเปียวเลยปีดูลูดูก็ยี่จีเรศูเบ้ปีดีเอ็กตัดตาเลยเบ้ปีดีเอ็กตัดตาเลย no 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 เบ้พ่อซีอันนี้สาตัดตาเลยขมย่าก็ตัวโดนเลยนะเบ้เนาะเอพีดีเอฟก็เลยขมย่าสุนัขพี่นี่เลยขมย่าสุนัขยูเอ็งกูตัวไม่รู้บารุญารู้ขมย่าลีลาลีลาขมย่าจะนอนพี่ยังไงไหมขมย่าลีลาขมย่าลีลาดูเว้ยจะนอนพี่จีเนี่ยสิ่งเสียมลูกขมย่าอแมนเดียกูจะนอนรู้พี่นี่ละลุงเอเดียพี่นี่ละขมย่ารู้เลยกูกูกูเลยมีออกมาพี่แค่ไหนเนี่ยกิจการกูลุงเอเดียทั่วไปนี่ละขมยาลูกก็เล่นกันจีจานี่เราเปลี่ยนนี่ละเลี้ยบุตรบ้าใช่ไหมลูกเลี้ยบุตรเนี่ยจังเลี้ยบุตรเนี่ยแต่ขมยาลูกเนี่ยขมยาลูกจังรู้ว่าขาดไปแล้วมันเลี้ยเนี่ยขมยาลูกยี่มาไหนกันขมยาลูกตามบูทาร์เลยยี่มาปีดูลูกตามบูทาร์เลยยี่มาปีจิโอตามบูทาร์เลยนิวเซตเตอร์กูตามบูทาร์เลยสุขมยาไม่เลี้ยเนี่ยขมยาเนี่ยออนไลน์มาไม่เลี้ยเนี่ยขมยาลูกเลี้ยลูกเสด็จเทมาเสด็จตาลีดีเลยอันยาจีเตบีเสด็จตาลีก็พอเลยดีเลยอันยาจีกวยกูมีชิ้นดีละฮอบิละเนาะฮอบิละขมย่าบ้ามาปั้นเซลูเนี่ยสวยเทียมเลยกูขมย่าเนี่ยจันโอเนี่ยเปลี่ยนเลยละสักขมย่าสักเปลี่ยนลูกชิ้นฮอลูสวยเทียนไรดีลูสวยเทียนไรกูเอาไม่กูเอาไม่เนี่ยจันโอเนี่ยสักเปลี่ยนเลยละมาปั้นเซลูมาปั้นเนี่ยจันโอจ้าละจันโอรู้อะกูเลี้ยชั่วสิเดขมย่าขมย่าจันโอเลี้ยชั่วสิเดเลี้ยชั่วลูกขมย่าเนี่ยสักเปลี่ยนบุลูละขมย่าตั้งชั่วมั่งชินะมูขมย่าโคตรเอาไปเนาะเอาไปละเอาไปละเนี่ยโน่จันโอรู้น้าเลยเลยฮารีอาลัวกูเอาไม่เนี่ยกูเอาไม่ไปเลยเนี่ยเสียเจ้าหนี้เลยขมย่าพี่หนี้เลยฮารีอาเลยตะคุ้มบ้างไม่เข้าบูเอาไปละไอ้รู้ขมย่ารู้เลยอ่ะบ้านเนี่ยดูเลยตัวขมย่ารู้สุนัขเลยอ่ะขมย่ารู้พี่เลยอย่าเลยอาลุงตะขาเลยพี่จะไหมขมย่ารู้นายเงี้ยพี่หนี้ทำบ่บูขมย่ารู้นายเงี้ยจีจ้าเลยเนี่ยมานายเงี้ยกูชิลุขมย่ารู้เปียวเนี่ยมูขมยารู้สนานเนี่ยเปียวเนี่ยขมยารู้เลยอ่ะบ้านเนี่ยดูแลสุรุ่ยขมยารู้ติ้งตรงเนี่ยขมยารู้เอี่ยชิมิชิบุสนานสามิชิบุแล้วกูไม่เลี้ยงเนี่ยขมยารู้เลี้ยงนี่เลยปีดูเนี่ยแบบส่งตามไหมยี่มานายไงยี่ขมยานายไงยี่อาจารย์แม่สิกองสีเนี่ยขมยาส่งตานี่ละขมยาเอ็มจะมาเลยอาจารย์แม่สิกองสียี่มานายก็มาเอี่ยมจีบุปีดูเอี่ยจีเลยปีดูทำไมมันงับบุเอี่ยจีเลยปีดูลู่ดูเนี่ยน่าอุจิบะขมย่ารู้อาจารย์แม่สิกองสิส่งเช็ดติกูมาแก่ลูกกูปีดูลู่ดูเลยอันยาจีดูข่ายเอาเลยลีล่าน่าจะเข้าขมย่าออนไลน์มาตั้งแต่สุด
กชิงกยาเกินเช่นประมาณมูลค่าเช่นกูลงมีพีมาชินีเดลูรีอาลงเนี่ยปัตตาปีรามาแต่เรนิวขณะกูเรนดีละขณะสู้มาเบลเน่ขณะสู้เบลไล่เดียร์อาลวะจะไม่ใช่กองสีด้วยละอันนี้ชีขณะด้วยละอันนี้ชีปีดูลูดูอาลงด้วยละอันนี้ชีเนาะขณะลุงเอเดียวกูตีตีลีนามาเบลเน่เนาะขณะลุงเอเดียวกูตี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 ลีเลยนามาเบลเน่จันทรุกัดตันนี่พี่เดียร์อยากกูตันนี่ตะขาเรียบร้อยละแต่นี่พี่เดียร์อยากกูแต่นี่จะขายได้ด้วยขมยารู้หรือที่นี่มาออนไลน์ปะมาเมย์ออนไลน์ทัวร์ละมาขมยารู้เลยดีสิ่งนั้นเราทำไปแล้วมาขมยารู้ทัวร์ละเมย์ออนไลน์ทัวร์ละมาขมยารู้ดีทัวร์ละเมย์ออนไลน์ทัวร์ละลูกขมยารู้ออนไลน์บ่ทัวร์ละเมย์ออนไลน์มาทัวร์ขมยารออนไลน์บ่ทัวร์ละบูเมย์ออนไลน์ทัวร์ละลูกเมย์ออนไลน์ทัวร์ละลูกขมยารจ้าละเนาะไม่เอาไลน์ทัวร์ละลูกขมยาทัวร์ละไม่เอาไลน์ทัวร์ละลูกขมยาออนไลน์บ่มาตัดลาบีขมยาเจ้าอาละอาเนขมยาเปียวนี่ล่ะลีลาลีลาเข้าบีล่ะลีลาไลน์ลีลาไลน์ลีลาไลน์จ้าละลีลาลีลาขมยาเมมานายงานจ้องกองกองลีลาเมมานายงานจ้องกองกองลีลาบ่เมมาบีจ้องกองกองลีลาบ่มันเหล่งเนมัญญาเนกุกุกุมันเหล่งเนจ้าล่ะปีดูลูดูอาลงกูปีดูลูดูอาลงกูจีบาปีดูลูดูอาลงกูจีบาโค้ดสกัดคุณพี่เราไม่สูรุ่งปีดูลูดูอาลงกูจีปีดูลูดูอาลงกูเส้นสามปีสกัดพี่จ้าล่ะจ้าล่ะปีดูลูดูอาลงกูจีปีสกัดพี่เช่นล่ะปีดูลูดูอาลงกูจีบเราไม่สกัดพี่ปีดูลูดูอาลงกูจีปีสกัดพี่ขมยาเนี่ยอดุยคนเดียวมาเลยอุนเอาเดียวมาเลยอาจารย์มาสิกาวดีจะพูดเรื่องมีมาไหนกันมาสิเรศุกร์มาเทเนจ้าล่ะขมยาอดุยคนอะไรลูดาจีลาระอุนเอาจีมลาวูลูดาจีลาระขมยาดีอุนเอาจีมลาวูจ้าล่ะจ้าล่ะลูดาจีมลาวูขมยาดีก็เลยนี่แหละขมยาดีนายจะลูมีให้เบียวเลยขมยารู้ว่าขมยารู้ว่าอุซองเตยามีขมยารู้ว่าสกับเบียวอุซองเตยามขมยาเบียวนี่เลยยาเลยอาลูดีอันนี้สิเลยอาจารย์แม่สิกองสีด้วยแหละอันนี้ชีเลยเนาะขมยารู้เนื้อเนี่ยปัตตะเดอพ่อสีด้วยแหละอันนี้ชีเลยเข้าบีละนี่จ้าละขมยาลีมันรู้อัตเตอจาวยาลีติดตัวเราไปกูเอาไหมมันรู้อัตเตอจาวยาลีขมยาติดตัวเราไปเข้าบีละขมยาอุจโนสุสกับเราลีเชเบลีเชเบขมยาก็ลีเชมาเก่าขมยาแบบมาเปลี่ยนนี่ละบ้านเซลูรีปาร์เลยฮอลลูรีปาร์เลยดิลูรีปาร์เลยอากลุ่นตู้ไม่ใช่เนี่ยเชลล์ดิอากลุ่นสวยแท้บีอากลุ่นเปลี่ยนเลยเนาะฮอบบี้ละโอ้ทำไมลีเจ็บเฉยไอ้ลีเจ้าลูกขมยาพาวบ้ามาไม่เว้นบ้ามาเลยมาพีดับบุบ้ามาเลยมาเปลี่ยนดับบุฮอบบี้ละฮอบบี้ละเนาะลีเจ้าเรามาขมยาบ่าวมงยองขมยาบ้ามามาเบียวดับบุเข้าบีละลีเจ้าเราเรามาขมยาเย่เช่นไม่ใช่กูขมยาไลน์หมดตลาดละไม่ออนไลน์ดีจะไปตลาดลูกขมยาออนไลน์หมดตลาดละไม่ออนไลน์เรามาออนไลน์หมดตลาดลูกเช่นขมยามาบ่าวเราเจ้าเนี่ยดิขมยาเป็นมาตัวปูนี่แหละเจ้าเนี่ยดิขมยาเป็นมาตัวปูนี่แหละขมยาเป็นเจ้าเนี่ยดิเป็นมาตัวปูนี่แหละฮะไม่เอาไลน์ไม่เอาไลน์ออนไลน์หมดตลาดมาขมยาตลาดเลยไม่เอาไลน์มีอะไรดูมีมาตั้งโน่นนี่ทั่วละมาขมยาตลาดเลยเจ้าเนี่ยดิขมยาเป็นมาตัวปูนี่แหละเห็นไหมล่ะเอ็งจะมาเนี่ยดูไหนไงมาตั้งใจมึงไม่ชิวเนาะขมยารู้ดิเนาะ no เนาะเนาะขมยารู้ดิ no ไม่เอาไลน์ทั่วละลูกขมยารู้ดิโอ้ฮารุโบกัยน่าได้ก่อนเรามาออนไลน์หมดตลาดดิเอ้งารู้รู้มาทั่วรู้รู้มาย่ารู้บูสุบรู้มาขมยารู้เลยดิออนไลน์หมดทั่วละละจ้าละขมยาติดสารชิ้นเนี่ยทั่วเจเนสโลชิจ้าเนี่ยเนี่ยมาตั้มรอตาดิจ้าเลยตั้มรอตาดิชิเซตีเลยเตยาตีเลยลีเซตีเลยขมยาเบน่าตัวปูนี่เลยไอ้ดิเนี่ยรู้ว่าขมยาผ่าบ่อนี่ขมยาจะมาสิกองสิวขมยาชินี่เลยเนี่ยรู้เรื่องสโลชิจ้าเนี่ยดิมาขมยาเบน่าตัวปูนี่เลยหึเบน่าตัวปูนี่เลยเอ้ยโน ขมยาติดสารชิ้นเนี่ยสโลชิเฟซบุ๊กบอกว่าขมยาตั้งลูกยาเนี่ยดีดีมีอันนี้ชิ้นเนี่ยขมยาตั้งลายไหมขมยาไหนไงยี่จีดาตมาขมยาไหนไงยี่ตมาไม่รู้วันนี้พี่บอกลูกขมยาก็ไหนไงยี่ลูกก็มาพี่สีนี่เลยก็เช่นละขมยาพี่สีว่าบีขมยาไหนไงยี่ตมาไม่รู้ขมยาไหนไงยี่จีดาตมา
ช่นนั้นเนาะขมยานายไงจีดาละมานายไงอีตัวมาหมดขมยากูขมยานายไงตัวมาเนี่ยขมยานายไงจีดาละมาขมยาติสาชิชิเปียวเปียวไหมปัสสันยายามยายาข้าในจำเราได้ตีนี่เลยจำเราได้จานี่เลยขมยาเฟซบุ๊กกูงั้นไหนหมดตั้งหลายลุงยาวสุดเลยจำยาจะดีแล้วมาเปียเนี่ยขมยาขมยารู้อ่ะตากุลีทำไปเยอะเจ๋เลยเอาไปละเอาเทียนมาเว้ยน้องเอาเทียนมาขมยารู้จันนรกีดูลูดูแล้วเอากูจานามาเช่นละกีดูลูดูแล้วมาเปียเนี่ยขมยาโรกีดูลูดูโอ้ no ขมยาองซานซูจีรีไว้แล้วเนี่ยขมยาเนี่ยจันโอเนี่ยเปียวนี่ละลุงเอเนี่ยเปียวนี่ละลุงเอเนี่ยขมยาเนี่ยเปียวนี่ละองซานซูจีขมยามาสวยแท้เนี่ยไม่ตัวองซานซูจีมาสวยแท้เนี่ยลุงเอรีกูเรามาขมยาสกามาเปียวไหนละใช่ละเนาะเนาะองซานซูจีมาเท่ากันเลยเปียวขมยาบ้าตาขมยาไอ้ที่เมฆกูโอไอ้ยานูเรที่ขมยาว่าตาขมยาเส้นละขมยาแม่ขมยาจะโนโรตีไล่ได้เช่นกับอะไรสูรุ่งเช่นขมยาดีเนาะขมยาดีสกามาพิโอนายมูขมยาดีเอเยเช่นไม่ใช่บูขมยาดีญาเลยอาจารย์แม่สิกองสีอภัยอุเลขมยาญาเลยเทศามิชิบูอากูอาจารย์แม่สิกองสีอุเลขมยาดีอปอยันเป่าหนี้เลยข้าในอาจารย์แม่สิกองสีเย่ละเอามาตัดตาดีลีเซตีเลยเช่าเซตีเลยชิเซตีเลยตียาตีเลยขมยาออนไลน์หมดได้ละเนาะปั้นเซลูเนี่ยสกามเปียวเนี่ยขมยาเนี่ยจุนเนี่ยสกามเปียวเนี่ยมาปั้นเซลูบาละฮะมาปั้นเซลูบาเบียร์เลยฮะนี่มาบีดามาลูชิมนี่มาในงานตระหนี่ขมยาจียามเลยนี่มาในงานตระหนี่เบียร์มีเนาะแล้วขมยาก็ขมยาไม่เป็นวิมิชิบูนี่มาในบีดาส่วนนี่มาในงานอาจารย์กูจุนรู้เรื่องดีลุลุลละลีลาลุยาเลยขมยาตีเนี่ยนี่มาในงานมาเบียร์ปีเนี่ยนี่มาบาริพีเนี่ยส่วนขมยาตีขมยาเรามา no ไม่เนาะฉันเอาขมยาชิมเจอเลยค่ะมาขมยามาก็พาเลสุลุชิขมยาพาเลสุดละขมยาไหนไงจีดาตมาดิขมยาหัวรูปไปบิดาขมยาดูเนี่ยมีฉันเอาสกามเจอเลยเอ๊ะทำไมฉันเอาแบบพามาลงยาวเนาะขมยาฉันเอามีสกามยังเจอรู้ยาเลยไอ้รอขมยากูมันเลยเนี่ยกูมันเลยเนี่ยฉันเอารู้ว่าเลยตะคาร์เจอเลยไหมขมยากูมันเลยเนี่ยขมยาไหนไงจีดาตมาไหนไงจีดาตมาไปใช่ละไหนไงจะขมยาไต่หนี้ชิลูขมยาสกัดตลาดเปลี่ยวเนี่ยบ่บุไต่หนี้อุตามุทานลูขมยาสกัดเปลี่ยวลาเราบ่บุเมื่อออนไลน์ดีอย่าไปจุดมาออนไลน์ประมาณตลาดมาเหนียวดีมาสกัดเปลี่ยวมาไอมาดีมาสกัดเปลี่ยวอะไรมาขมยาลูเรียดีเองฮารุพม่านี่เรียกเอาอยู่เรามาออนไลน์หมดตลาดอยู่ฮารุตลาดลูไม่เหนียวบูซูเลยนี่ท่านเนี่ยขมยาลูตลาดจ้าจ้าล่ะเนาะเขาไปละเนาะจันทร์เปียบยามไหมขมยาลูเรียดีขมยาลูเรียดีแต่สาชีไม่ใช่บุอาจารย์แม่สิกองสิตางวันได้เลยขมยาเตสามิชิบุตากูเวขมยาขมยาลูกชิ้นยันออกมาเตสามิชิไหนนะขมยาเจเนี่ยพูดสิสุรุษิขมยาเวขมยาเสตารีขมยาตีเลยเราเสตารีมีอะไรตีเลยขมยาลูกเลยที่เปลี่ยวลีไอ้ตัวขมยาเป็นอะไรต่อไปนี่เลยเอ๊ยอมาทีวีมาการุบาพี่เด็กขมยาดีออนไลน์บอร์ดตลาดดีบ้าจังบลูตลาดเลยสุราชนรุอาลูดีดีเลยเนาะมาละน้าสาวขมยาติสาชิชิเนี่ยขมยาเปียววะเนาะขมยาบ้าเอ็มอาร์ทีวีคู่เราเดี๋ยวขมยาอุโนเดมเทนี่เนี่ยกบ้าตรีนี่บาลีลีละยูเอชินี่ลีละเช็ดติมาเทนี่เนาะเอชินี่ดิอารมณ์อุลีละลีลาบีโรมาตั้มมาอันเจ้าเนี่ยขมยาดีสกับโยเนาะขมยาลูกเจ้าอาจารย์แม่สิกองสินน้ำมายาวนี่ละขมยาลูลมยงงมวยรู้ได้จังอาจารย์แม่สิกองสีแล้วมาเยาว์นี่ละขมยาลูกกับปูต้นปูนี่ละใช่ละเนาะใช่ละไอ้รถตีท่าไอ้รถขมยาลูรีดีจะพีบีจะพีบีจะพีบีเนี่ยขมยาลูรีดีเนี่ยไปเจนละเลยไหมใช่ละพระเจ้าเนี่ยสุขมยาสุนีเจ้าเฉลยอาโลจะรู้ว่าเท้าเสาตีบีด้วยขมยาบ้ามตีเนาะเอ๊ะขมยาจะโน้มเจ้าไหมมาเชื่อเดี๋ยวมาเชื่อบุษราแท้ขมยาเนี่ยจันทร์เนี่ยกูซื้อนี่ได้ข้ามาเอาไปละจันทร์รู้ว่านี่นายอยู่สกับเปลี่ยวเลยแม้ตาจันทร์รู้ว่าตาตานี่นายติสาชิชิจันทร์รู้ว่าสกับเปลี่ยวแก่ละขมยาก็เมียออนไลน์ยาวลีเนี่ยมีมาเยี่ยมยันตานามาทั่วเปลี่ยวรู้มาเมียออนไลน์งานลีมีมาเยี่ยมยันตานามาทั่วเปลี่ยวรู้มาขมยาจิ้มกางลูออนไลน์หมดยาวละขมยาออนไลน์หมดตาละละมาท่าจ้าละเนาะไอ้เราขมยาออนไลน์บอกกูยาวละละดี
เนาะเมย์ออนไลน์เมย์ออนไลน์ดิเมย์ออนไลน์ดิขะเหมยกัดมาเปียวนะขะเหมยก็ดิမိမ့်မလို့မိမ့်မရထက်ကိုခမကတ်ပြောတာရှင်းလားမင်းတတိရှိတာငါသိပါတယ်မင်းလေးတုတ်ကြလိုက်ချားလားငါသိပါတယ်နော်အဲ့တော့အရှင်းဆုံးပြောပြမယ်ကျွန်တော်မတ်တက်ပြီးပြောတာအခုချိန်မှမဟုတ်ဘူးအရင်ကတည်းကကျွန်တော်ခမထက်တစ္ဆာရှိတယ်ကြောက်လို့ရှင်းလားကြောက်လို့ကြောက်ကြောက်မကြောက်ခမကတ်ပြီးပြောနဲ့ခမလို့မျိုးနိုင်ငံကြီးကြီးစားတာမှမဟုတ်ဘူးနော်ကြောက်လို့လို့နော်နော်ခမလို့လို့ခမအခုဒီမှာကြည့်လေးချက်လေးပြောလိုက်ပါတယ်တစ်ချက်မှခမည်းဘောင်းမဝင်ဘူးတတလုံးလည်းခမည်းဘောင်းဝင်မှာမဟုတ်ဘူးနော်နော်တတလုံးခမည်းဘောင်းဝင်မှာမဟုတ်ဘူးနော်ဘောင်းဝင်မှာမဟုတ်ဘူးဟုတ်ပြီလားခမည်းအကုန်လုံးကိုနိုင်နေပြီခမည်းလိုက်ပြောတယ်ကိုရတဲ့နဲ့တွေ့ရဆိုလို့ရှင်လဲကိုရတဲ့လိုက်ဖြီးပြောတယ်ဟိုလူတွေ့လဲဆိုလို့ရှင်ဟိုလူတွေ့ပြီးဖြီးပြီးပြောတယ်ခမည်းလေအရှင်းလင်းဆုံးပြောရမယ်ဆိုလို့ရှင်အရေးချင်းမရှိဘူးကိုကိုကိုလိန်နေတဲ့သူရှေ့လျှောက်လဲခမည်းကိုကိုကိုလိန်နေပြောမှာကိုကိုကိုလိန်နေတဲ့ဘဝနဲ့ခင်ဗျာဆက်သွားလိမ့်မယ်ဟုတ်ပြီလားโอเคเนาะဟုတ်ပြီเนาะမပြုတ်ပြောမယ်ကြောက်တယ်ခင်ဗျာဘာသာမပဲဖြုတ်ဖြုတ်မပြုတ်ပြုတ်ကျွန်တော်ကမမဖြုတ်ပဲစကားပြောလာတယ်တီးတီးတက်တက်နဲ့စကားပြောလာပြီးသားရှင်းလားမင်းကြောက်ကိုကြောက်နေခင်ဗျာဘာသာကြောက်ကြောက်မကြောက်ကြောက်ခင်ဗျာထက်ကိုကျွန်တော်တစ္ဆာရှိတယ်ကြားလားခင်ဗျာထက်ကိုတစ္ဆာရှိတယ်ခင်ဗျာထက်ကိုရှိတယ်ခင်ဗျာတို့ကမှအခုကိုအောင်မင်းခင်ဗျာကမင်းအွန်လိုင်းဒီမင်းအွန်လိုင်းဒီNo no no မင်းအွန်လိုင်းဒီမနေ့တနေ့မှမြောက်နေတဲ့မြန်မာရုပ်မြင်သံကြားမှာထွက်လာပြီးတော့မှစကားပြောတော့မှခင်ဗျားတို့တွေဒီမြင်မကောင်းရှုမကောင်းနေတဲ့ခင်ဗျားတို့အွန်လိုင်းပေါ်ရောက်လာတယ်။နော်ကိုမင်းကနေရလာကျွန်တော်သူ့တို့ debate လုပ်မယ်။ Okay buddy just we make a debate just only go just forget about a Coco Ame you want to debate with us right so you will actually prove us that this Alfonso Gigi is the best of thethe hero of the Democrats, right? I would like to ask you what just only one more question. Do you really know about the democracy? What kind of, tell me about your democracy. What, tell me about what you know about democracy. You would like to make the bet with me, right? Do you know what exactly means revelation, right? Okay, democracy la. Okay, democracy. Okay. Okay. First of all, I would like to ask you who was theWho was the start in the democracy first time in the world? Who was the writer? I'll tell you. I'll tell you. Myanmar nation ne patat pi lo ma be pyo me. Myanmar nation da phit twet cha. Me le Myanmar nation da. Hope pi la. Democracy lo phit cha. Asat lo chan pyo me. Chan pyo pyo me. No. Au ko au me. No. Khmya ba da a phwe si be phit phit. Aku khmya lo ri ya ba ri le so lo chin. No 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 no.ငါခေါင်းစဉ်၄ခုနဲ့စကားပြောတယ်ဘောင်းမဝင်တာတွေငါစကားမပြောကြဘူးငါခေါင်းစဉ်၄ခုနဲ့စကားပြောတယ် No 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 လေးချက်နဲ့ပဲစကားပြောတယ်ခေါင်းစဉ်၄ချက်နဲ့မင်းမအုံနှောင်းရှိမယ်မင်းမအုံနှောင်းရှိမယ်ညံရှိမယ်ဆိုလို့ရှိရင်မင်းငါတို့ခေါင်းစဉ်၄ခုနဲ့ညီတဲ့ဟာပဲပြောမယ်ရှင်းပြီလားโอเคမြန်မာလိုပြောရတာမင်းဝိင်းလဲလို့ပြောမှာလားနော်ကောင်းစင်ငါမြန်မာလိုပြောပြီးဆွေးနွေးကြတာမင်းမျက်စိမမြင်ဘူးလားဟဲ့အောင်မြန်မာလိုပြောမှလားဟဲ့အောင်မင်းဒီအုံနောက်ကြီးလာတယ်ဆိုလို့ရှိရင်ငါမြန်မာလိုပြောပြီးဆွေးနွေးကြတာမင်းနားမလည်ဘူးလားဟဲ့အောင်ငါတို့မြန်မာရေးမှာဟဲ့အောင်ငါကူမိမယ်ခဏတော့ channel ဟဲ့အောင်ငါတို့မြန်မာစကားပြောပြီးတော့ဆွေးနွေးကြတာမင်းနားမလည်ဘူးလားမြန်မာစကားပြောပြီးငါတို့ဆွေးနွေးကြတာမင်းနားမလည်ဘူးလားမြန်မာစကားပြောပြီးမင်းနားမလည်ဘူးလားငါတို့ channel လာကငါပြောလိုက်တယ် just ဘာလို့ခွေမျိုးသားတဲ့မင်းဘာဘာစကားပြောမလဲဟဲ့မင်းကလာပြီးတော့မှအားဘာလိလာကြောင်းနေရလဲငါဆွေးနေတာအောင်မင်းကွာငါဆွေးနေရအောင်မင်းမင်းကအောင်မင်းရဲ့ဒုမနသားလားမင်းကအောင်မင်းရဲ့ဒုမနသားလားမင်းနဲ့အောင်မင်းနဲ့ဘာတော်လဲအောင်မင်းကမင်းကိုငွေထားလို့လားမင်းကအောင်မင်းရဲ့ဒုမနသားလားဟဲ့အောင်မင်းကအောင်မင်းနဲ့မင်းနဲ့ဘာတော်လဲဟဲ့အောင်မင်းကအောင်မင်းနဲ့မင်းနဲ့ဘာတော်လဲအောင်မင်းရဲ့မင်းငယ်သားလားမင်းကအောင်မင်းရဲ့မင်းငယ်သားလားငါနဲ့အောင်မင်းနဲ့စကားပြောနေလေဟဲ့အောင်မင်းနဲ့ငါနဲ့စကားပြောနေတာအောင်မင်းနဲ့ငါနဲ့စကားပြောနေတာဟဲ့အောင်မင်းနဲ့ငါနဲ့စကားပြောမင်းကအောင်မင်းရဲ့မင်းငယ်သားလားအောင်မင်းရဲ့မင်းငယ်သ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 ားအောင်မင်းရဲ့ဒုမနာသားအောင်မင်းရဲ့ဒုမနာသားအောင်မင်းရဲ့ဒုမနာသားအောင်မင်းကနာရမှာအောင်မင်းရဲ့ဒုမနာသားအောင်မင်းရဲ့မင်းငယ်သားနော်နောက်ဆုံးပြောပြမယ်
เอาไม่ยันถุงมันหนาตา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 เอาไม่หมดที่ละมีสักสักคำที่ถั่วละเอาไม่ยันถุงมันหนาตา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 เอาไม่ยันถุงหนาตาเอาไม่ยันถุงมัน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 หนาตาเอาไม่ยันไม่ยังไงตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันไม่ยังไงตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันไม่ยังไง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 ตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันไม่ยังไงตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันไม่ยังไงตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันมิวไม่เสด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 ตาเอาไม่ยันถุงมันหนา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 ตาเอาไม่ยันมิวไม่เสดตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันมิวไม่เสดตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันถุงมันหนาตาเอาไม่ยันมิวไม่เสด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 ตาเอาไม่ยันมิวไม่เสดตาเอาไม่ยันตาเรามาไม่มิวไม่เสดบุเอาไม่ยันมิวไม่เสดตาเอาไม่ยันมิวไม่เสดตาเอาไม่ยันมิวไม่เสดตาโอเคแกมิโนมิวไม่เสดนะก่อนมิโนมิวไม่เสดนะก่อนตุ้ยไล่จ้าโอเคโอเคจ้าเว่ยพันศอตรูพี่รู้ไม่เอาเนาะตรูมาพี่นายสวามิชิตัวนายเอาสกุตุขอร่าเลยหูก้าวตัวสกุขอร่าเลยสกุขอร่าตัวสกุขอร่าตัวสกุขอร่าเลยชีวิตมาเลยตัวบลูเว็บจะเปลี่ยนเลยฉันรู้ว่าเปลี่ยนนี่อามาพูดอ่ะลีเชนเนี่ยตัวรู้สุนีเลยนั่นสังงายากันตัวนายงายอยู่ที่เกตินีเอาตัวดีโอ้บลูเว็บมาเลยสุนีเชนเนี่ยสโลเชนที่นั่นสังงายากันยากันโอ้โอ้ที่ลุดออกเลยมาเทียเชนเนี่ยอยู่เจ้ากูตีมาบ่เข้ารู้มั้งล่ะถ้าพี่รู้เทียได้เลยสุริยหาวตีมาบ่ตัวนายงายอยู่ปีเลยสิเชนเนี่ยสโลเชนแต่ตัวดีนั่นสังงายากันโอ้โอ้แต่ดีตัวพระเจ้าเทียได้เลยสุราหูตาตัวดีสุนีนายามะเนาะพี่ว่ามาจะไม่ใช่กองสีที่อานาเปลือกตัวเต็งเนี่ยจังเตรียมอะไรสูรุ่งถ้าตัวเชื่อมยาเลยอ่ะเข้าไปละเราไม่มาทางไหนพี่นี่อะไรพี่ดูรู้ตัวกูยัดที่วิบวับไหมนายงานตัวกูยัดที่วิบวับไหมถ้ามาทางไหนก็มาเสร็จเลยตัวพี่ว่าอะไรลูกชิอานาเชนที่สักการะจะไม่ใช่กองสีเนี่ยเป็นตัววิบวับอะไรพี่ว่าเลยพี่ลูกชิที่จะไม่ใช่กองสีไม่เอาอะไรที่อานาเต็งเนี่ยเข้ามาเก๋อันนี้ดีกันเราส่งรถตัวไทยเนี่ยไปทาวาวนายงานจะซีเมาจริงเลยไอ้รถดอเรมาตัวตัวพิเศษเราไม่เอาละไอ้อะไรนี่ดูจันทร์รู้เรื่องอะไรวะจริงไหมเราน่าจะที่มาสูรุ่งแต่รถดอเรมาตัวตัวเรามาสกัดพี่เอาไหมตีดีจะจานหินไหนไหมอะไรดูตัวเราเลยอะคุณสูรุ่งตัวที่รู้มีดีจะไม่ใช่กองสี่เราไล่เด็กหากาตัวที่จะไม่เทตัวอะไรเลยเนาะพี่รู้ชิ่งที่รู้ดอเรมาไปดูซาตาเขิดเลยตัวมาพี่เอาไหนไปดูซาตาเขิดเลย
นั่นเนี่ยตัวแข่งกูเบฟเฟซี่ยาสาตะเขิดเลยบัตรุยาสาตะเขิดเลยเรา PDF สูบดูมาตัวรูปย้อนนี่จ้าเลย PDF สูบดูมาตัวรูปย้อนนี่จ้าเลยกิจสารเนี่ยปัตตาบดูมา PDF ดีดีตัวสามพับเอา PDF ดีดีเฟรชเฟรชตั้มรอเย่ชีบีดีพิเศษเฟรชเฟรชตั้มรอเย่ชีบีดีพิเศษตัวเจ้าพี่ยาลีกูด่าสับดูมาตัวยามเนาะท่านเรียกยามีลามะฮาริกิจสารเอ้อตัวรีดีในงานจีจ้าดมาพิเศษในงานจีจ้าดมาพิเศษใช่ไหมแกนี่เด็กมันนี่เราซื้อในบีนี่อ่ะจริงๆติงบีบุเลยสตรุปโจ้ไหนมาล่าสุดเราเชิญติงบีบุเลยเออชิมองอุนุสุยามามาตีเอออุนุสุยามามาตีโอบาเลโอบาเลอุตาเนี่ยสุยามามีรูตีละฮะเมื่อมาในงานมาอุตาเอาชัวร์แต่ข้ามมาไม่เจ้าอุบโอนอุตาเจ้าอะไรตัวน้ามันเอาน้าไปตัวตุ้งเงี้ยตัวชิมยามาหน้าท้องเนี่ยเข้มห้าวเลยฉันเอาไปจ้าจีละตัวชิมยามาหน้าท้องไม่เข้มห้าวตัวเชื่อมยาเด็กลูกจีนจีนในงานอีนี่จะน่ารู้ยาบ้าเลยอ่ะโอ้เชื่อมกันมาบ่บุเชื่อมยาเนี่ยเชื่อมยาในกองนี้อะไรมีมาในงานมาเมบีล่าสุดอ่ะที่กองนี้เมบีท่านอ่ะบ่บุเอาไม่เมบีท่านบ่บุโอ้พัฒนาเดียวเลยเปลี่ยวไปด้วยบีเมบีท่านบ่บุเราเมบีท่านบ่บุเออเอาไม่ได้เลยเมบีท่านบ่บุเมบีเนี่ยตัวเจ้าจะน่ารู้ยาหน่อยที่เขาสรุปเส้นทางตัวเอ็มแตงกูด่าอันนี้เต็มยาเลยอาจารย์มาสิกองสีด้วยเลยอันนี้ยาเลยเนาะอาจารย์แม่สิกองสิกูตอตอกูโอ้ตอตอกูตรุฤดีโหโหญาณซานลงนี่แหละกองนี่เออดีอภัยนี่เราซอปีดูลูดูอ่ะกองๆปัญญามาเป็นอาจารย์แม่สิกองสิฤดีเปลี่ยนมีปัญญาไปเลยมั้ยออมมินโนเลยีชีมาบ่เนาะถ้าจังเลยซออาจารย์แม่สิกองสิด้วยแหละอจูไม่ชื่อกองนี้ฐานนี่ลงเนี่ยเอออาจารย์แม่สิกองสิโหอจั่วแหละอจูไม่ชื่อสิเลยอจั่วจังไม่รู้ถ้าอิมเมตันอันนี้ยาวอะไรอันนี้ยาวเลยตัวจะเอาหนูน่าสู้มาน่าสู้อาจารย์แม่สิกองสีเพื่ออะไรที่เขาอยู่เพียงไกลตัวไหนเสียจังชีถ้าสู้อิมเมตันอันนี้ยาวเลยตรีท่าอิมเมตันอันนี้ยาวเลยเนาะอะไรดีบ้างเจ้าคุณยามานายงานตรงนี้เราทับยามเองวะเนาะยามานายงานตรงนี้ทับยามเองสิว่าเขาไม่รู้เนี่ยมาอยู่อันตายากูอาจารย์แม่สิกองสีเสร็จแล้วก็ PDF ไอ้ยองสองมีวันสีว่าเลยเนาะพี่ดูตัวอู้ก็เข้าไปตัดปีรอมาอาชาตุตัวอู้ก็อู้ก็เอาเตปีเปียตัดไปเลยพี่รออาจารย์แม่สิกองสิริเบกันเนื้อเช้าเส้นนั้นลงกูมีชูพิเศษสีเดียวดาตัวยาวเลยคุณยาเราสุดท้ายนั้นคืออุ้มอยู่ในมาจวัดตายากูอาจารย์แม่สิกองสิริวันนี้ฮะอีปีละนั่นเส้นเนี่ยต้องยันเนื้อเนี่ยสบายมา PDF ยังส่งนี่ก็วันยังพันสิบปีรอมาพี่ดูมีอันเนื้อเช้าเส้นนั้นลงกูมีชูพิเศษสีตัวเดียวตียาปีรอมาพี่ดูตัวอู้ก็ตอนนั้นเปียตัดปีรอมาแต่สักครั้งพี่ดูตัวอู้ก็เข้าไปตัดชนิกูพี่ลูกเกลือตียาวเลยคุณยาอาจารย์แม่สิกองสิริยะสะสวัตเปียกันดูอู่ก็รอกูเอาในซูเนี่ยกูยิงจ่อรูปเช็ดเดือดด่าจันรูตียาวเลยคุณยาแล้วดีอาจารย์แม่สิกองสิสิตะกะเนาะนี่ร้านลูลูอยู่อะไรกูเช็ดสีเลยมีเรื่องเลยอ่ะพี่แม่เลยพี่ดูเลยกูตัดตาลีพี่ตาลีกูสไตล์จันรูจูโลนี่ละกูด่าจันรูตียาวเลยยามานั่งกันตัวมาจันรูอาจารย์แม่สิกองสิก้าเช็ดเซเน่ตัวเรียกตาตาเรื่องเส้นเนี่ยคุณอุติสมาร์เลยเช่นพี่เนี่ยหาคำอยู่ในมาสโลชินยองนั่นสิเก่งพี่เนี่ยจ่ายสิจิมอยู่ในมาตัวอู่สกายนั่งคลีมาจะมาสิกองสิงเอาติสมบิลมาสกายนั่งชาวมันนั่นสิเนี่ยคุณเอาตอนนี้นายจ่ายพบพี่อยู่ในมาตัวอู่มาคุยได้ป้อมอยู่ในมาเอาอู่เนี่ยมาคุยได้กันก็มาตัวอู่มาคุยได้ใหญ่มันอู่เนี่ยสกายนั่งก็เลยมันนั่นสิเนี่ยตัวอู่ซื้อว่าจะมาสิกองสิดีเดี๋ยวนี้มาในกันนั่นดีด้านเนี่ยมาติสมนะเช่นเนี่ยคุณเอาอุปยาบาลคุณยาอาจารย์แม่สิ่งของที่เสด็จที่ก้าวเข้ามาในการเราชี้แนะในตบาวตั้งวิญญาพิจารณ์พิจารณ์ป่าวเองลำมาฟูยังยึดใจขันใจโดนทาวาเลยที่เอาไม่อาจารย์แม่สิ่งของที่เสด็จที่ก้าวเข้ามาพิจารณ์ชี้แนะในตบาวตั้งวิญญาพิจารณ์พิจารณ์ป่าวเองลำมายึดถูยังยึดใจขันใจโดนทาวาเลยคุณยาชิมาเป็นมาอาจารย์แม่สิ่งนั้นชนตรงนั้นช่วยจิตไปสิ่งของที่ได้สนับสนุนไปดีเอาไม่เกิดลูกอาจารย์รู้ดียารมาเลยอาจารย์มาสิอาณาชนตัวเลยเจ้าหน้าปีดีมีชีเดสนาจะมุดไปดีเอาเมงเกวาร์เลยคลิมิวเนมายิ่งชินจุยาไต่ป่วยปีเนมีชินเนี่ยยกตังมาตังกูอาคีดีเอฟกาทบยามเรามาดีเดียวไม่อาจารย์มาสิกองสีบามาปูจีเท้าแข่งอปางวิเศษตาลองยันลองมาเข้าดาวตุยาไปเดียวไม่อาจารย์มาสิกองสีสุบรัชนรู้บาดจังจัวอัตเลสโลชินปีดูรู้ตุดีอาณาตินาลงว่าตามเงเกจิมิชิบุนับรมาตายนาตัดดูเลยตามเงเกจิมิชิบุเนาะเป็นยากุมสุมยมานายกมาปีดูลูรุเนี่ยพัฒนาลงเช่นเตยองอติปีบิโรมาเล่ามาพิบาร์เลยเนาะ
ปีที่ทุกคนเสียรอกรันอุสองประมาที่จะมาเสกกองสีโตเลยเนี่ยต้องไปพิโรจน์สิสิ่งอเมริกาว่าเลยก็เลยมีในตอนไปในช่องที่ยาวมาจะมาเสกกองเสกจังทุลายเลยเสกกองสีเจ้าพ่อกูดีตากาวกุยเจ้าพ่อเนี่ยยันนี่ไปมาทำมาโชกุตะเข้าไปประมาเสตางาอุทามันในตีสมีอเมียบยาตายยาชีเอลุติยาวเลยยิ่งมาไปมาจะมาเสกกองสีโตเลยเกิดชิมชาดูจุยาต้องไปเสกจังชีเดสนาบยาวุตุไปเดียอเมียดลุแต่เสกไปมาต้องไปเสกจังชีเดสนาบยาวุตุไปเดียอเมียมาเลยกันก็มาต้องเขียนอยู่ยังสักมาบูจีวิพิวพิทักษ์ขยันไปรู้มาชีมาเลยจะมาเสกกองสีเดินไปดูพิทักษ์ขยันวันนี้คุณยามันเลยมาทำงานทำการต้องไปเสกจังเสียรมยากรายโตเลยยังต้องไปพิลูจีสิสิเนอเมียบีมอยามาจะมาเสกอาณาชินโตเลยเลบรานองดีดับปีดูลูดูมาชีเดสนาบยาวุตุไปเดียอเมียกันวันนี้จะมาสิ่งของสิ่งไม่เอาอะไรไปก่อนเลยยังเปียยิ่งใช่มาป่าวงใจ GSCB กับไต้ตรงท่าเรือเลยที่ยาวเลยคุณยาจะมาสิ่งของสิ่งตรงไหนง่ายตัวเป็นสิ่งจังตัวเป็นเอาเมียนตัวลูกมองยามาเลยจะมาสิ่งของสิ่งตรงไหนแล้วเราต้องได้ตัวเป็นเอาเมียนมาเลยสักการ์ตอนนั้นจะมาช่วยตานีอุกจะมาสิ่งของสิ่งที่ประกาศช่วยจะมาที่เป็นเมเนตับเชิดอะไรลูกเขาเลยสักการ์ใดสักการ์เขียนสักการ์มีเนี่ยตอนนั้นจะมาคุยต่างอุกจะสั่งวิคุยแต่สั่งเนี่ยกูมีวิญญาณอนุกูอาจารย์ไม่ใช่ของสิทธิ์กับอีพีลันนั่นเองนะตัวเองมาพันสิบิตาพิเศษไปรู้มาช่วงนั้นจะทรัพย์ยี่นี่อะไรสุดเลยจ้าทีด้านกันที่ดูดูดูการนี้รู้มาพิบพิบอะไรขึ้นเนาะแล้วรู้มาอาจารย์ไม่ใช่ของสิทธิ์ตัวเองอาการตามยาจังตามยาสังเกตยาพิเศษเลยสนับพิจารณาเอาเงี้ยว่าเลยเสียน่าเชื่อชิมวิเลียลีเซนตีเอ็มเนาะคลิปนี้พิมพ์มาตัวเองเสียจ้าที่เดสนับพิจารณาไปดีเอาเงี้ยมาเลยเราลงมาเลยอาจารย์ไม่ใช่อนาคตตัวเองอาการตามยาสังเกตยาพิเศษเลยสนับพิแต่ในนั้นได้มาฉันเราดีประกาศยี่สิบกว่า PDF ที่วันศุกร์แล้วมิชูชินในนั้นเลือกมาทั้วที่กี่การลงประมาณตัวละมือเราเนี่ยนี่ได้ยังขนาดเลือกที่ยาวไว้ขึ้นนะวันตรงในก่อนเลยมาจะมาสิ่งของที่เสด็จกับยาริโกมิชูในเช่นเดียวมาเป็นทัศน์สีเกลี่ยสาวเราทุกบ้านเนี่ยมีตัวมีตัวอุกพิจารณาประมาณปีดูเลยอุลูด้าทายพิพันธ์สิบีจะมาสิ่งของที่เสด็จกับมิชูพิจารณาเจ้าชัวกูยาพิจารณาเลือกที่ยาวไว้ขึ้นนะชาวอุมาเกมมอนทอจิวากูเอ็นอาร์พีลาร์เรสกังสิตเพื่อกูชาวพีดีเอไมโครไตเคิลลูเสตานาเซเนคุณเอาตีส่งบิชาวอุทัยยาพิจารณาเลยคุณยากูจะกูยามาพีดูอุกูเนียนปันตับเชปีมิวตาชิเซจอกูนี่เสตับเชเคเรลีจาวเซียนกากวยจูตันยิมูปูมูสูปียูตีตีส่งเนลูตียาวาเลยคุณยาดีมอสูมิวเนมันเนมิชินินเนชิมตัวมาเบจะมาสกังสิตเพื่อเคยันตัวชูถ้ามันตีสิขยับไปเนี่ยชั่วโมงนี้จะเพิ่มยังก็เจริญสู้ท่านายมีเฉพาะเลยคุณยาตอนกุริยานายเนี่ยชาวเมืองมากุริยานายมาปูกองสนับจ้าวเนี่ยเทกุมีเงี้ยใช้สุดาวเพิ่มยังเจมาจีสิสิเนี่ยเอาเงี้ยมาเลยมันเรื่องใดมาที่เอาเงี้ยจะมาสิ่งสิ่งกงวิจิตรเป็นเนี่ยสิ่งใดปั้นเสียงสิมุทาวเนี่ยสิ่งสิ่งก็โอชุยมุสุสปังโตพิจารขยับไปตีส่งตัวเลยลุติยาวเลยคุณยาเสออาณาเชนชิมวิสันเลจิมาสังเกตไปเปลี่ยนเลยสนับจ้าวมุดไปเลยเอาเงี้ยมาเลยหลังลงมาภาษาเสด็จตัวเลยลูกเมียมีอาชีพเดชนาพยามุตุไปเรื่อยอมีเดือดถ้าจันทร์รู้ดีสกังสิกาลิกิสกันเนี่ยวันดับปัญสกันนี่มาทำไมยังจะไม่ยุติยุ่ยเกี่ยนนั่นเองเนี่ยเกี่ยนจิวกาตรีปีบลบเยอะแค่แต่หายเลยลูกมุกคนยังประมาทถ้าจันทร์รู้พอละมาเลยแล้วเสียนาชินชิมวิลียันเนี่ยเสียนอยู่มาเป็นสันเลจิจวบวันตุไปเสียจ้าวชีเดชนาพยามุตุไปเรื่อยอมีเนี่ยကလေးမျိုးနဲ့တောင်ပိုင်းနဲ့ချောင်းကျွေးရအနီးမှာအကြမ်းမဆစ်ကောင်စီတပ်ဖွဲ့နဲ့ဒေသကာကွယ်တပ်ဖွဲ့များကြားတိုက်ပွဲတွေဖြစ်ပြီးစစ်သား9ဦးတေဆုံးပြီးပေါင်းမျိုးနဲ့မှာ2ရက်အတွင်းမှာတိုက်ပွဲမှာစစ်သား9ဦးတေဆုံးတယ်လို့သိရပါတယ်ခင်ဗျာကလေးမျိုးရေရှင်ကျွေးရတိုက်ပွဲမှာတေဆုံးတဲ့ဘူကြီးထောင်းအခိုင်ရဲတအုပ်အပါဝင်စစ်ကောင်စီတပ်ဖွဲ့ဝင်အလောင်းများလာမကောက်သလိုပြည်သူကာကွယ်ရေးတပ်ဖွဲ့များကနေမြေရှင်းလင်းနေတဲ့အချိန်တုန်းကပဲလက်နက်ခင်းရဲ့တိုက်စစ်ရမိတယ်လို့သိရပါတယ်ခင်ဗျာတောင်ကိုရီးယားနိုင်ငံချောင်ဝမ်မြို့မှာကိုရီးယားမြန်မာပူးပေါင်းဆန္ဒပြပွဲနဲ့ဒေဂူမြို့ညီချိုင်းဆူတောင်ပွဲကျင်းပခြင်းအစီအစဉ်နဲ့အောင်မြင်ခဲ့ပါတယ်။ဆေယနာရှင်ချီမွေး410ရဲ့မြောက်ရမပင်စာလင်ကြီးရွာပေါင်းသို့တပိတ်စစ်ကြောင်းကြီးတဲ့ဆန္ဒပြမှုတပိတ်တွေအောင်မြင်ပါတယ်။ပေါင်းမြို့နယ်ညောင်ရင်ကြီးရွာကိုအကြမ်းဆစ်ကောင်စီစစ်တပ်ကဝင်စီးပြီးဦးဝင်းဦးနဲ့ဦးကျော်မင်းလွင်တို့ကိုအနီးကပစ်တက်တယ်လို့ပြည်သူ၅ဦးကိုဖမ်းခေါ်သွားပြီးပြည်သူပိုင်ပစ္စည်းတွေကိုဖျက်ဆီးတယ်လို့လည်းသိရပါတယ်ခင်ဗျာ။ပြည်သူတွေเนาะကျွန်တော်တို့ဒီ NUG ရဲ့ကြေညာချက်တွေကြောင့်ဒီအကြမ်းမဆက်ကောင်စီစစ်တပ်ကသူ့ရဲ့သူတို့နဲ့ပတ်သက်တဲ့ရဟယင်တွေရဲ့တိုက်လင်ရင်တွေနဲ့လုံခြုံရေးအတွက်ကင်းဆောက်ခိုင်းတော့တို့လင်းတူလောင်တဲ့နေရာတွေမှာနေရာဆောင်တော်တော်များများမှာ CCTV တွေကိုတပ်ဆင်ထားတယ်လို့ဒါကျွန်တော်တို့သိရပါတယ်ခင်ဗျာရှေးဦးမှာဆေးရနာရှင်ချင်းမွေးဆန္ဒပြမှုတွေတွေအောင်မြင်ပါတယ်စာစီငိမ့်တနေ့လောက်အားခံဝေချက်9000ချက်ဖြင့်အကြမ်းမဆက်ကောင်စီစစ်တပ်နဲ့အတူလုံခြုံရေးလုံရန်လူခေါ်တာတွေရန်ကုန်မှာစစ်တပ်တရင်ပေးအလို့အတွက်လူခေါ်နေပြီး
สั่งเจนดูตัวอุ้มมีเลยวิธีแต่งเป็นแบบสุโรมาลงปีพิโรมาจะมาสิ่งสิ่งที่ประกาศเสียงนั่นลงเงินลุติยาวเลยพากันสิ่งนี้ช่วยมาจะมาสิ่งอาณาเชนชาจูสัจจะส่งชีเรศนาบยามุดไปเดียวมีเกี่ยวเลยจ่ายสิ่งที่มีเนี่ยตัวคนนั้นเยสกันนี่มาแต่พอได้พิจารณาสิ่งสิ่งที่ขโมยจากมีตัวมีตัวอุติส่งมาเลยพิลิมาแต่พอได้พิจารณาจากปีดูมีสิ่งที่ส่งยาวเลยขณะยานุเนี่ยมาบางอย่างตัวยาชิมแบบเจสินเนี่ยตอนนั้นยูก็เอาใส่จากตอนนั้นยีปีตาเอาอาใส่จากจูโจชีเรศนาบยามุดไปเดียวเอาเมียมาเลยขณะเมียมาในงานตัวมาเราจะมาสิ่งสิ่งที่ปุ่มมาเมตุติสมุลีงาเจเชสเซเตียวันจมอนอถ้าปุ่มมาเมตุติสมุลีชินีมาดิไอ้รอกยี่จี้อ่ะปาเลสโลเชนที่ลมิวบอนอที่ตะขาในเปียวที่ลมิวปกุลีเนี่ยบอนอที่ลมิวในไงที่ลูไอ้ลูเอาเมย์บอนอเอาเมย์ลมิวถ้าตุกุรันว่าเลยถ้าเปียนเปียวมาสุตุกุรันเลยไม่ปีละเลยมั่วตุกุรันเลยไม่ปีละปกุลีมั่วเด็กเก่าเนี่ยยี่มานายแกมาเตียนมาละดิลมิวส์ลาบิโรมาพิโอเรียนี่ตัวเราเนี่ยก็อาจารย์มาสิกองสิตัวอันยัยอันยังชีนั่นหมายถึงตัวการอาจารย์มาสิกองสิตัวอันยัยอันยังชีอะไรที่มุ่งชั่งมาเลยเว้ยเนาะอาจารย์มาสิกองสิตัวอันยัยอันยังชีพี่ลูกชิ้นสุนีเมสุนีเนี่ยตัวกูรังว่าเนมานายงานตาพี่ยามเนาะเนมานายงานตาพี่ยามตัวก็พิโอสูลาเรคมาตัวรีดีถ้าปุ่นเรื่องพิโอมาสู้ตัวกูรังเนี่ยไม่ปีไรเลยไม่ชีเว้ยถ้ากูต้องเตะตรูเย่อันเนจักการที่อาจารย์มาสิกองสิ่งกูโลนี่เรียกองนี่อันเนจักการไปเลยสูรุษิตรูกูตรูพี่ยังมาต้องตับตรูกูตรูพี่ยังมาต้องตับถ้าเรามาทีมีมาในงานตัวกูสูรุษิมีมาในงานตัวเซนซามีมาลูมิโอริตัวเซนซามีตัวพี่อินพี่อินพี่อินเนี่ยที่เอาไม่เอาไปรู้เรื่อยตลอดสูอาจารย์มาสิกองสิ่งกูตัวนี้หัวอะไรไอ้มันจะชอบเสียกองเนาะพัสดุตัวเหนียวปีเอาอาจารย์มาสิกองสิ่งเหนียวปีไรเหนียวปีปีแล้วละเราอาจารย์มาสิกองสิยาชี้ชอบมาพาริพิลานายนเลสโลเชนตู้เย่ปีนามาตู้ด้วยโลนี่เรกองนี่อารมณ์กับตู้กูอันนี้ตัวเนี่ยกูปูบิสเวคโคเรกองนี่เป็นเนาะเราดีเอาเมนูบาลูสุระแต่พี่เนี่ยถ้าเราสู้ปีดูดูกันไม่ใช่อาจารย์มาสิกองสิริประกาศเช่นว่าเลยไหมทีลูลูซามีว่าอารมณ์มีพิมานเนาะถ้าจังสู้เส้นสายจีละเนาะพี่ลูเชนตัวพี่ลูเชนมาเป็นเสลูปานาเรื่อยๆขมยาสวยไม่เท่เนี่ยขมยาอุจโนอัชเชลีเจเนี่ยเป็นตัวรู้สึกการเปลี่ยนนี่ละมาเป็นเสลูตุเซเท่เลยเนาะอเมดอเซอร์สุจิจาวนี่เซเท่เลยกาลารีเซเท่เลยทารีจโนสุนีนี่ละมูอัชเชลีเจนั่นสังงาสิตาจาวเปลี่ยนไหมเนาะอาจารย์แม่สิ่งสิ่งตุติอานาเตน่าบลูเตน่าเลยบลูเช่นทีนู้ดตอนไหนเนี่ยปัตตาบรมะเบียพวยสิยาลูซาตัดอะไรบลูเช่น PDF กิสาตัวรู้สึกการเปลี่ยนท้าเวจิกิสาเนาะเออตรูก็บาลเลยสุดเช่นเจเน่อาจารย์ยานี่อารมณ์สิลูกวานลงเนี่ยเท่ามีละดีแล้วกูจะว่าอีสิสิเวยินสังเยเลยบาสุยินสังเยเนี่ยสุดเช่นตู้เบก้าสิลูกวานลงดีตู้กูรันเล่าได้เลยตู้กูรันสิลูกหัวเขาเนี่ยจะมีไม่บาลเลยส่วนนี้มาตู้กูรันว่าชอบไปมาหัวอะไรมีดีอะไรมีหัวอะไรมีดีอะไรมีตู้กูรันว่าสีสับเอาได้เลยอาจารย์ตู้เนี่ยสกับยามสุดเช่นจะว่าทีปกูดีละทับิดาทีปกูดีสิลูกวานลงตู้เบียวได้เลยหัวลูดีอันไหนหัวไหนดีอันไหนหัวไหนดีอันไหนพี่ลูกชิ้นตู้ประกันเหรอวะมันลีเจ็บเลยไอ้ลีเจ็บกูสกัดเบี้ยวจ้าไม่สู้เบี้ยวละเนาะพี่ลูกชิ้นดีสิ่งที่เราสู้อะไรจันรู้สกัดเบี้ยวจ้าไม่สู้ลูกชิ้นถ้ามีด้านยิ่งยุ่ยตัวกูน้อยเสียมาได้หมดตัวกูถ้าจันรู้ถ้าตัวกูเท่าละเนาะพิจารณาเช้าบุ๋มถ้าไม่ขัดดากดีสิ่งที่พิจารณาเช้านี่โกลงพี่ลีเช้ากว่าลีเช้าเนาะไอ้รอปีดูสุยาตลาดเลยมั้งปีดูสุยาโอเอียนสิยองลบไปยังไงปีดูสุยาโอเอียนสิบิโซลูชันสิ่งเด็กกับพี่พี่เจนนั่งเงยมาสู้ข้อต่อไหมถ้าสมมติว่านั่งเงยตายไปพี่พี่เอซีนี่มาตัวนั่งเงยยิ่งสุราบาลเลยนั่งเงยยิ่งสุราปีดูยี่เลยพี่พี่เอซีเลยนั่งเงยยิ่งสุราบาลปีดูยี่เลยตัวบาไม่เจนนี่เลยปีดูยี่เลยเนาะอะไรปีดูยี่เลยปีดูยี่เลยตัวไม่เลยจำไม่ใช่ก่อนสิยี่ละขมยาบันตัวเปลี่ยนทำไมตัวเปลี่ยนได้คำว่าปีดูยี่ลูตัวเปลี่ยนทำไมตัวบ่าวชั่วชั่วอะไรพี่พี่จริงพี่พี่จริงจำไม่ใช่ก่อนสิยี่เปลี่ยนเสียตัวตัวมาใส่ตัวไปยังอ่ะมีอะไรอาจารย์ตัวที่สกัดอยู่มันลิชเบลนึกตัวไหนมาไอ้ลิชก็บาดสู้สิ่งใดก็สับปะไหมจำไม่ใช่ก่อนสิปลุกอาณาติงแค่นั้นเลยแต่ตัวสัตว์แค่นั้นเลยปีเดียตัวมาเปลี่ยนตัวจะตักขาเลยตัวเปลี่ยนขมยากูกูเลยเนี่ยท่านกูกูเลยนี่เลยลูกสาวเองเอาจนเราดีมาสเตอร์บีเปียวเลยสว่า
ติสาชิชิเนี่ยจันโอรู้สึกอาเปียวแก่ละจ้าบีตัวก็ไม่เอาไหนไม่เอาไหนสามปีมาเมียวรีย์เนี่ยตัวเมียวรีย์รู้เมียมาอยู่เมียนตาญาโรวันเนี่ยส่วนไหนตัวมามาก้องเดลุตัวรู้ดีดีไล่ท่านเรื่องลาจาระเนาะไล่ท่านเรื่องลาจาระลุงมุกอย่างผมอ่ะตัวฟิบุบะตัวหัวเจ้าหนี้ตัวเปียอะไรดีนู่มันเล่าอย่างเนาะอ่ะตัวรู้เจ้าเอ้ขมยาข้าวไรนี่มาเปิดตัวตีเลยเสด็จได้ไม่ให้ตีเลยจ้าส่งเนี่ยขมยาเสด็จได้เดี๋ยวขมยาสิบยาวโหลเลยอะไรจะเราขมยาบ้ามันเล่าจ้าขมตัวรู้ลู่รีเจ้าอันยาจีเสด็จได้อันยาให้ตีเอาไหมที่รู้เอาไม่รู้ลู่รีเจ้าที่รู้เอาไม่รู้ลู่รีเจ้าอันยาจีตัวรู้เสด็จได้จะไม่เสกองเสียแล้วแค่เสด็จได้อันยาจีตีเอาไหมไม่สู้ตัวสู้เท่เลยอะไรมิวรีทำไมพี่โอพี่จะเชื่อใจสาวเราลิชากรอบพี่มาไปเลยทีไลฟ์กูตัวตั้งวันเลยจีเม่เนาะตัวตั้งวันเลยจีเม่จันทร์เราเลยที่มารีคอร์ดอยู่ท่าเลยตัวเกย์เช็คใครลูชินเลยที่มามาเบียบุเขาบีละไอ้เราพาเลสรีคอร์ดอยู่ท่าเลยทำไมตัดตากูตัวลูรีกูแต่ขาเลยตีเสียจันทร์เราเว้นเจ้าละเจ้าไปเนาะพระสุจันทร์เราสกัดเจ้าเลยลูชินตัวประกาศชินีรูเลจีเอเจ้าพี่ดูรู้ประกาศชินีรู้เลยจีเลยจันทร์รู้ก็อารมณ์อยู่แต่พังอาเจด้าตัวพังอาเจด้าลีอาแม่แม่ตาตาเนี่ยจันทร์รู้สกัดเจ้าละตัวคนรู้สวยเท่าไรดีรู้สวยเท่าไรตัวเส้นทางไหมตัวนายงานกูทำมูทำไหมพี่ดูกูทำมูทำไหมสรุปเช่นตัวย้ายเชิงรู้ยังสกัดรู้นายงานย้ายย้ายตรงตาลุยายเนาะอารมณ์อยู่รู้ดีกูกูไรเลยแม่ไม่ปีเดียวรู้ดีเจ้าเนี่ยมาในกันมาที่รู้มีเหงาหนีเจ้าที่รู้เอาไม่รู้ดีเจ้าอันยาจีพัฒนาเลยยาอีกแต่ละยาใช่ดิเจสุดที่มาเลยที่นี่ยาที่เราป่าวเออารมณ์พิษสงยาไหมเอาเดี๋ยวตูเนี่ยเวสข้าพเจ้าอะไรกิสาลีหัวกัดเดียวกูขอเลยลีหัวกัดเดียวตัวอังกฤษลูดีว่าแต่ละพามีอยู่จังหวะยาเลยแต่ที่ลูดีเอาเยอะชิ้นนี้เลยจังหวะจีทางมาเลยเนาะตูสิกุขอเรียกเดียวเยอะชิ้นนี้จะเราจีทาวาเลยเนาะบลูชิ้นนี้ชีเดสวัตีดาวาเลยตัวตูบลูเว็บเปียวเลยดิโมคริซีสำหรับบางอย่างกุยกวนเนี่ยตูเปียวเลยเนาะครับเนี่ยมาในงานเจ้าเนี่ยเปียวละเนี่ยมาดิโมคริซีเจ้าเนี่ยเปียวนี่ละเนี่ยมาปีดูลูเย่ดิโมคริซีเจ้าเนี่ยงานรูเปียวนี่ละเนี่ยมาลูงานรูสุนีนี่ละงานสุนีนี่ละเอาไหมไม่เนี่ยมันใส่จะรู้อะไรแต่ขาเลยเช่นเช่นเลยเนี่ยตู้จะดีแบบเจ้าอะไรเลยไอ้รอดีแล้วกูจีได้ค่ะมาไปดูว่ามาใส่เนี่ยมาเว้นไปเลยไอ้รอเอาเม้นตู้มันนายลูกหุตู้หุเดียวกูขออะไรได้ไหมได้ไหมไปดูว่ามันนายแบบที่จะน้องเอาเม้นกูอันดีกับเจ้ามาเอาเม้นอ่ะอันดีกับที่ก็มาพาลูกนี่แหละจะมวยน่าวไปประมาณลูกนี่เนี่ยลูกเดียวพี่นี่เนี่ยตัวจังตู้อันดีกับไปเจ้าสุดมาเลยคนไหน